겨울에 신호를 안 씻고 털신을 보려고 하는데요. 요건 안 씻고 이거 하나 믿고서 안 씻고 이거. 그럼 들으면 돼요? 그 말은 맞아. 어제 하시는데 좀 색깔 있는 거예요? 색깔 있는 건 요걸로 해야 되는데. 옛날에는 저거 나왔지만 지금은 이걸로 이걸로 많이 나와요. 할머니는 좋겄네 그리고 할아버지가 다 챙겨주고 신발도 사주고. 아 추운 게 아니 젊었을 때는 어린데 고생했으니까 신발을 사갖고 또 빌라고. 안 아프요? 할머니 안 아프니까? 버리고 생겼어? 버리고 생겼어? 나이가 드시고 어쩔 수 없어. 우와 커플 신발이네요. 아이고 우리 영감이 어찌 신호로 졸려면 따스려면 사왔어 그러것소. 고맙습니다. 3만 원. 고마워요. 네. 건강히 오래오래 사세요. 네. 고맙습니다. 세상에 남편에게 이런 면이 있었군요. 신발을 든 손이 기분 좋게 흔들리네요. 그 어느 때보다도 로맨틱한 월동 준비가 됐습니다. 선물 줄 생각에 한다름에 왔답니다. 아이고. 거쳐갖고요. 이 놈이. 서랍걸 뭐요? 여기 좀 와봐. 왜? 누나한테 여기 와봐. 내가 당신 옛말에서 흰 거운 신 저름 사주면 구름 신고 도망간다니. 아이고, 어쩐 일이야. 우미, 살다 갔다 보겄네. 빨그러니. 나 평상 처음이네. 참말로. 우미, 열고 고분신을 잡소. 살다 보니 이런 기분 좋은 별일도 다 있네요. 우미, 참말로. 이게 바로 마음까지 훈훈해지는 사랑의 털신이겠죠. 올해 가장 잘한 월동 준비네요. 아이고, 참말로. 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 나 생긴 처음이네. 그래. 참말로. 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 나를 잘 챙겨줄게. 나도 이만큼 건강하니. 참말로 고맙고 고마워. 당신 술만 안 자시면 100점이요, 100점. 아. 조금씩 안 먹든 못 오고. 늦게 해. 조금씩 물러나니. 아이고, 오늘따라 왜 그러고 이쁘대. 아이고. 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 야경 저기서. 야경 가로 quest. 사장의. Hamburg상. 피곤 cerc. 공골같이. 항암에서. 걸어 sulla고 calendars. 오 minimizing. 기름진! schwżbenshocks. 너무 강 Haut이ém ebenso. 짧은 마음이에요. Before 스 Tamil. raw identifying. 흐뭇이. 감사합니다. 안녕!